잊지 못할 그리스 다시 한번 인사드리겠습니다. 저는 장구 치면서 노래하는 가수 장구씨 박서진입니다. 안녕하세요. 이렇게 좋은 자리 초대해 주셔서 진심으로 감사드립니다. 오늘 야수축제 박서진 잘했다 생각하시면 박수 한 번만 주시겠어요? 감사합니다. 감사합니다. 이렇게 날씨가 많이 추운데도 불구하고 한 번도 자리를 뜨지 않고 자리를 지켜주셔서 진심으로 감사드립니다. 앞으로도 공연이 많이 남았는데 계속해서 자리를 지켜주시면 정말 감사할 것 같습니다. 그렇게 해주실 거예요? 감사합니다. 첫 곡으로 나훈아 선생님의 붉은 입술이라는 노래 들려드렸습니다. 계속해서 이번에는 박서진의 노래를 한 곡 더 들려드릴까 하는데, 지금 들려드린 나훈아 선생님께서 박서진에게 작사를 해서 주셨습니다. 노래 제목은 지나야이고요. 여러분들이 앞으로 많은 사랑 주셔야 될 곡 중에 한 곡이라 생각합니다. 지나야 들려드릴게요. 한때는 사랑했던 사람, 한때는 죽고 살던 사람, 이제는 마음이 들려 곁에 없지만 그래도 나는 아직도 나는 사랑을 떠났지만 오늘도 어김없이 버릇을 치며 어디서 원하는 게 있을까? 어쩌다가 우연이라도 좋아. 지나야 다시 한번 보고 싶구나. 지나야 내가 널 사랑했나봐. 한때는 사랑했던 사람, 한때 죽고 살던 사람, 이제는 마음이 흘러 곁에 없지만 그래도 나는 아직도 나는 사랑을 떠났지만
오시구나. 진아야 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 내가 넌 널 사랑했나 내가 넌 널 사랑했나 진아야. 자, 노래 제목이 뭐라고요? 진아야입니다. 아, 장구 한번 치라고요? 아, 한번 하라고. 나 지금 한번 하려고 했어요. 아유, 여기 대빵이세요? 아이고, 감사합니다. 지금부터 지금 추위를 날려보내기 위해서 더 신나는 곡으로, 뜨거운 곡으로 한 번 더 날려드릴까 하는데, 신나시면 신나시는 만큼 몸으로 더 표현해 주시면 감사하겠습니다. 아시는 곡이 나오면 큰 소리로 함께 해주시고, 두 손은 놀지 말고 손뼉을 마주치면서 소리를 내주시고, 엉덩이는 들썩들썩 흔들어 주시면 감사하겠습니다. 준비되셨어요? Let's go! 어른이 외로운 이정의 때 마음에 나의 해가 졌니 지금하고 쉬지 말고 발책을 물어 꿈의 어린을 안고 찾아가더라. 그를 주만 벗어나는 듯 힘이 부는 나를 봄이와 한 번만 쉬지 말고 붙잡고 물어 물에 치는 항구 찾아가더라. 꽃이 필 때마다 오다온다 내 사랑 수풀이 도망치고 서쪽 하늘 물틈새로 새별을 바라네 떠받친 꽃냄새가 나를 부르네. 가야 해 나의 숨을 찾아가야 해. 가야 해 나의 숨을 찾아가야 해. 득한 넌 사랑을 본 적이 있나요? 열려라 이름 내 숨이 신나십니까? 신나신다면 소리 질러! 청춘의 언녀라고 젊음을 기다리고 내 인생의 애원이란다. 못다한 이 사랑을 대상 같은데 밤을 새워
막을 수는 없지 않는 청춘아 내 청춘아 어디 가느냐 감사합니다. 이제 정말 마지막 곡 들려드리고 인사드려야 되는데 아이고 이게 탁 치는데 아이고 손이 많이 찼네. 이제 정말 마지막 곡 들려드리고 인사드려야 되는데 제가 가더라도 끝까지 무대를 지켜주실 거예요? 자리를 지켜주실 건가요? 감사합니다. 여러분들 마음이 정말 지금 날씨보다 훨씬 더 뜨거운 것 같아서 나도 이제 집에 가야 되는데 준비된 곡은 한 곡밖에 없는데 혹시라도 무반주로 듣고 싶은 노래는 있으세요? 네? 세상에 아무거나라는 노래는 없어요. 19심정이요? 보기만 하여도 울러 생각만 하여도 울러 수줍은 19살 움트는 첫사랑을 몰라주세요. 또 듣고 싶은 노래 있어? 이쪽에서 밀어 그런 노래 아세요? 밀어 사랑으로 가슴에 먹는 때를 당신 가슴에 먹는 때까지 사랑으로 밀어줄게요. 마지막으로 이쪽에서 듣고 싶은 노래 있으세요? 형님 뭐라고요? 부산 갈매기? 부산가 충청도 와서 부산 갈매기 하거든요. 부산 갈매기 너는 벌써 나를 잊었나. 이제 정말 마지막 곡 들려드리고 인사드리겠습니다. 남은 시간 즐거운 시간 되시고 행복한 시간 되세요. 감사합니다. 또다시 말해줘 사랑하고 있다고 다쳐 손을 잃지 않는 것 기억이 지난 헤어지시다 아픔한 생 그날 한마디 보고 빈마다 울음이라도 난 쳐다도 말하리라 다같이 안녕 또다시 말해줘 사랑하고 있다고